พี่น้อง ซุมเจ้าเห็นคลิปของวัดศิวดลบ่ มื้อสุดท้าย มื้อปิดฤดูกาลของสาวน้อยเพชรบ้านแพง หว่างวันที่ 28 มิถุนายน อยู่โรงเรียนบ้านแพง อำเภอโกสุมพิสัย จังหวัดมหาสารคามนั่นแหม ลาวก็ไปกล่าวความรู้สึกเนาะ ตอนใส่ชุดร้องเพลงนั่นก็ได้ เทิงร้องเทิงไห้ โอ้ย มันตื้น มันอาลัยนะ เพราะว่ามันมีความผูกพัน อยู่นำกันตั้งว่า 6 ปี 7 ปี อยู่กับสาวน้อยเพชรบ้านแพง บัดนี้สิได้ไปอยู่กับสาวน้อยลำเพลินโชว์ บอสโจส่งไป เพื่อความเจริญก้าวหน้าต่อไป ให้เป็นไปเป็นผู้บริหารอยู่พุ้น พะนะว่านั่นน่ะ โอ้ย เทิงเว้า เทิงไห้ เทิงปาดน้ำตา ด้วยความรักความอาลัย มันรู้สึกใจหาย พะนะว่านั่นน่ะ ลาวโพสต์ตั้งแต่บ่มีการทันได้แสดงว่า วัดศิวดล บทใหม่เริ่มต้นขึ้น แต่ฉันจะคิดถึงเวทีแห่งนี้เสมอ พะนะว่า คิดฮอดสาวน้อยเพชรบ้านแพงเสมอ โอ้ย บ่แม่นไห้ตั้งแต่ตอนแรกเด้พี่น้อง ตอนเต้ยลา ตอนเต้ยลาก็ไห้อีกปะเนี่ย ไห้จนว่าน้องอุ๋งอิ๋งได้ไปซอยเช็ดน้ำตา ไปซับน้ำตาให้ โอ้ย สู้ๆ เด้อบักหล่าเอ้ยเนาะ สิจากไปก็คิดฮอดคิดถึง อาลัยอาวรณ์ ไปอยู่พุ้นไกลปังๆ ให้ดังๆ เด้อ ให้มีงานเข้าหลายๆ เงินเข้าหลายๆ มื้อปิดฤดูกาลก็ได้หลายๆ เด้ กำลังใจพระเอกใหญ่วัดศิวดล โอ้ย ลาวไปแขวนอยู่ ไปโชว์อยู่บ้านใหม่ลาว เพราะว่าลาวกำลังสร้างบ้านใหม่ จักหน่อยก็สิได้ขึ้นบ้านใหม่แล้ว เอาไปโชว์พวงมาลัยอยู่บ้านใหม่ อุ้ย สีแดง สีเทา สีม่วง สีเขียว มีเบิด เอาโลด โอ้ย อ่อนช้อนไห้ อ่อนช้อนพวงมาลัยพระเอกวัดศิวดล พี่น้องเอ๋ย ไปอยู่สาวน้อยลำเพลินโชว์ ไกลปังๆ ให้ดังๆ เด้อ ให้งานเข้ามาหลายๆ ให้เอฟซีเข้ามาหลายๆ ให้มีคนจ้างหลายๆ มีเจ้าภาพหลายๆ เงินคำแก้วไหลมาคือน้ำแจ่ง ไปแสดงทางใด เอฟซีแตกจนล้นอั่งสนาม เจ้าภาพก็ให้ไหลมาเทมา งานก็ให้ไหลมาเทมา มาลัยก็ให้ไหลมาเทมา เอฟซีก็ไหลมาเทมา ดังแล้วให้ดังอีก ปังแล้วให้ปังอีก ให้เจริญเจริญเด้ออีพ่อข่อยเอ๋ย นกก็มาโพสต์ให้กำลังใจเด้ พ่อนกก็ไปเบิ่งเด้ มื้อปิดฤดูกาลนั่นน่ะ รถบัสเสียงวิหก 10 คัน กำลังเคลื่อนขบวนไปกำลังใจสาวน้อยลำเพลินโชว์ สาวน้อยเพชรบ้านแพง มื้อปิดฤดูกาล นำโดย นำเด้อครับ ว่าซั่นว่านั่นน่ะ รถไปตั้งว่า 10 คัน รถเสียงวิหก พี่น้องเอ๋ย ลาวไปเห็นวัดไห้ ลาวสิไห้นำเลยว่า ไห้นำเจ้าอ้าย ฮักเด้อ อยู่ข้างๆ เจ้ากับน้องเสมอ วัดศิวดล นัท สุรศักดิ์ พะนะว่า โอ้ย เป็นกำลังใจให้กันดีไห้ นั่นละ เชียร์เป็นกำลังใจให้ วัดศิวดลเอ๋ย เสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ